우리 음유 시인님 네네. 진짜 신서연 당에 이렇게 오랜만에 오셨는데 또 네네. 제 노래를 또 이렇게 해 주신다가니 너무 감사하고 반갑고 고맙습니다. 자 네네. 제가 들어볼게요. 열심히 열심히 공부했습니다. 아이고 그러니까. 네 네. 왜냐면 이렇게 유명한 노래도 아닌데 이렇게 노래를 신경 써서 배우셨다라는 것만으로도 감사하거든요. 노래 못 불러도 괜찮은데요. 이렇게 네네. 불러 주신 그 점만 봐도 저는 흐뭇합니다. 그래요. 가 네네. 볼게요. 열심히 한번 불러 볼게요. 네. 남자 키입니다. 네. 춥다. 부산은 큰 사월에 갑시다. 아쎄. 헤이. 하늘색이 새노란 잡아도 가는 사람 나 혼자서 혼자로 사랑만 주고 가려하는 가는 길을 막아 막아오 박수. 하늘색이 그렇게만 나만 두고 가는 사람 난 혼자서 뻔히 살라고 춤만 추고 가려 하는 이유 가는 길을 막아 막아오 나는 그대 가려 나는 못 살아 하늘색이 크게만 못 가요 가는 길을 막아 나타나오 오메. 이거 있잖아요. 우리 음미 네네. 시인님 네. 세상에 이렇게 강약강약 아주 부드럽고 아주 이 넘어가는데 슬르슬 넘어가는데 우리님들이요 또 쓰러지고 계셔요 지금 현재. 어떻게 처음 부르신데 이렇게 잘 부르시냐고. 아 네네. 이분 가수다 다 이러시는데 어머머 책임져야 돼. 어머 왜 이렇게 잘하시는데요? 노래 잘 됐어요? 책임져요, 책임져요. 아리스리 세워라. 국민가요. 정말로 되겠습니다. 와, 정말 아니 진짜 노래가 제가 불러봐도 너무 좋은 것 같아요. 감성적이고 너무 좋고 네. 오늘도 어떤 분하고 통화를 하는데 이 네네. 노래는 당신이 들었을 때 예전에 그 유명한 가수님 노래 뜰 때 다 맞췄다고 합니다. 그런데 아리스리 세워라를 들었을 때 그런 느낌이 왔었다라고 해요. 이 노래 분명히 네네. 뜹니다라는 얘기를 또 해주시더라고요.
그래서 불러보니까 강약도 넣을 수 있는 부분들도 많고 와 노래가 진짜 아주 굉장히 너무 좋아서 저도 한번 제가 어머 배워봤어요. 세상에. 아이고 그러니까는 이게 좋은 노래가 우리 무명 가수님들 노래들이 진짜 좋은 노래가 많아요. 그러니까 어떻게 해서 그 노래가 발탁이 되느냐 그게 중요한 거거든요. 그게 네네. 홍보예요. 그게 홍보. 그래서 저는 여기서 이렇게 홍보를 하는데 우리님들이 이렇게 잘 불러주시니까 정말 다른 때의 방송보다 오늘은 더 못하네 진짜. 그러니까 아마 고맙습니다. 내년 정도면은 네. 아리스기 세월아가 뜨지 않을까. 그니까 저도 정말 말이요. 예, 고맙습니다. 기대됩니다. 이분 또 앵콜 가자고 해요. 앵콜 가자고. 앵콜 가자고. 앵콜이요. 앵콜 안 가면 안 될 것 같다고 합니다. 진짜. 네. 제가 그 창에서 보니까 네. 그 김성배 가수님이 네네네. 계시더라고요. 이별의 플랫폼. 네, 이별의 플랫폼 한번 네, 불러보겠습니다. 그래요. 잠깐만 이제 제가 또 인사 좀 한번 하고요. 안 그러면 또 네네. 잊어버리니까. 자, 우리 찬흥방님이 또 눈솔 작업을 하고 한숨 자고 이제 왔다고 합니다. 우리 찬흥방님 고맙습니다. I love you. 사랑합니다. 그래요. 고맙습니다. 이별의 플랫. 예, 우리 김성배 가수님 노래가 좋아요. 자, 이번에 플랫폼 앵콜곡 갑니다. 네네. D마이너입니다. 눈물만 남겨놓고
음유시님 네네. 만세 만만세다. 와우 이분은 가수님이다라고 할 정도로 노래를 아주 죽이고 살리고 엄청 갖고 놀아버리시네. 음유시님 진짜 정말로 좋은 노래 들려주셔서 감사합니다. 자주 네, 좀 오셔요. 저도 신서연 가요 TV에서 이런 네, 또 네, 새로운 또 경험을 하게 됐고요. 네, 정말 너무 이제 고맙고 네. 감사드리고 항상 아유 또 응원하겠습니다. 그래요. 감사합니다. 화목토 잊지 말고 오시기 바랍니다. 네네네, 알겠습니다. 네, 창에서 또 봬요. 네네, 네, 그래. 건강하세요. 창에서 네, 뵐게요. 감사합니다. 네, 감사합니다. 네, 야.